우린 다 알고 있어요. 12년, 어쩌면 그보다 긴 시간을 달려왔다는 걸. 우린 다 알고 있어요. 그 중에서도 작년이 가장 힘들었을 거라고. 누군가의 이기심에 억울해했던 당신이라는 것도 우린 다 알고 있어요. 꿈을 향해 가는 과정 속에 누구보다 열심히 노력한 당신이지만 불안함에 무너질 것 같았던 순간들도 있었다는 거 다 알아요. 그래도 당신이 누구보다 잘 버텨온 사람이라는 것도 우린 알고 있어요. 피나는 노력 끝에 연세의 가족이 되었다는 걸 다 알아요. 비록 지금 우리는 떨어져 있지만 결국 만나게 될 거라는 것도 다 알아요.